ఎగ్జాక్ట్ గా 20 days బ్యాక్ ఇదే సైట్ లో ఇదే ప్లేస్ లో ఉన్నాం మనం. కంప్లీట్ గా ఇప్పుడు బ్రిక్ వర్క్ అనేది జరుగుతుంది. ఇప్పుడు కంప్లీట్ గా మనకి 20 days లో కంప్లీట్ గా ప్లాస్టింగ్స్ కూడా కంప్లీట్ అయిపోయాయి మనకి. అలాగే ప్రాపర్ క్యూరింగ్ చేసుకుంటూ వర్క్ అనేది ముందుకెళ్తుంది. స్పీడ్ గా వెళ్తున్నాం, క్వాలిటీ మెటీరియల్స్ యూజ్ చేస్తున్నాం. అండ్ మేజర్ గా చెప్పాల్సిన పాయింట్ ఏంటంటే మనకి వీక్లీ క్లయింట్ తో కంపల్సరీ ఒక రివ్యూ మీటింగ్ అనేది పెట్టుకుంటాం. ఎందుకంటే మనం యాక్చువల్ గా ఒక ప్లాన్ అనుకుంటాం, కంపల్సరీ అదే ప్లాన్ ప్రకారం సంథింగ్ చేంజెస్ ఉంటాయి క్లయింట్ కి. మెయిన్ గా మన టీవీఆర్ ఇన్ఫ్రా మీరు ఎందుకు నమ్మొచ్చు అంటే 2 పాయింట్లు మేజర్ గా చెప్తాను. ప్రొఫెషనల్ టీమ్ ఉంటది, అలాగే మిస్టేక్స్ రాకుండా మేము ఇంజనీర్స్ కాబట్టి మిస్టేక్ లేకుండా నీట్ గా డిజైన్ చేసి క్లయింట్ కి చెప్పడం జరుగుతుంది కాబట్టి హ్యాపీగా నమ్మవచ్చు. అలాగే మాతో ప్రాజెక్ట్ చేసుకోవచ్చు. అలాగే మా ప్రొఫెషనల్ టీము మా మేషన్స్ కావచ్చు ఆల్మోస్ట్ 25 years ప్లస్ ఎక్స్పీరియన్స్ ఉన్న టీమే మెయింటైన్ చేస్తున్నాం. ఇన్ని ప్రాజెక్ట్స్ ఆల్మోస్ట్ ఇప్పుడు మనకి 10 to 12 ప్రాజెక్ట్స్ ఆన్ గోయింగ్ లో ఉన్నాయి. ఈ ప్రాజెక్ట్స్ లో మనకి ఎక్కడ కూడా ఇష్యూ లేదు, ఒక ఫోన్ కాల్ అనేది క్లయింట్ కానీ రావట్లేదు. ఇలా 1 by 1 మిస్టేక్ లేకుండా చేసుకుంటా పోతున్నాం అంటే మనకి జస్ట్ ఎగ్జిక్యూషన్ అనేది ముందుకెళ్తుంది కాబట్టి నీట్ గా వర్క్స్ అనేవి జరుగుతున్నాయి.